ރާއްޖޭގަ އެންމެ ގިނައިން ފުލުހުންގެ ސީސީޓީވީ ކެމެރާތައް ހުރި އެއް މަގަކީ މާލޭ މަޖީދީ މަގާ ޗާންދަނީ މަގު. އެ މަގުތަކުގަ އިންދާފާ ހުރި ފެންފޯއް ރުއްތައް ދެރޭމަތިން ކަނޑާ ބިމާ ހަމަކޮށްލިއިރު، މިހާތަނަށް އަދިވެސް އެކަމާ ގުޅޭގޮތުން ބަޔަކު ހައްޔަރު ކުރެވިފައެއް ނުވޭ. މަންޒަރު ދުށް އެތައް އާއްމުންނެއް އުޅޭ. ދުވަސްވަރަކީ މާލެތެރެ ހަލަބޮލި ދުވަސްވަރެއް ކަމުން ފުލުހުން ވެސް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ބަލަމުން ދިޔަ ދުވަސްވަރެއް. އެކަމަކު އެއިން މީހަކު ހިފޭ ގޮތެއް ނުވި. ކެމެރާތަކަށް ވީ ކަމެއް ނެތް. އެހެންކަމުން އެކަން ކުރީ ކޮންމެވެސް ބާރުވެރި ބަޔަކު ނުވަތަ އެފަދަ ބާރުތަކެއް ލިބިގެންވީ ބަޔަކު އަޑީގާ ތިބެގެން ކަމަށް އައީ ތުހުމަތު ކުރެވެމުން. އެ ތުހުމަތު ބޮޑަށް ކުރެވުނީ އެކަން ބަލަހައްޓަން ތިބި ފުލުހުންނަށް. ސަބަބަކީ މާލެތެރެ ޕެޓްރޯލް ކުރަމުންދިޔަ ފުލުހުންގެ ބަޔަކު އެ ރުއްތައް ކެނޑުމުގަ ހަރަކާތްތެރިކަމަށް ތުހުމަތު ކުރެވޭ ބަޔަކު ހައްޔަރުކުރި ނަމަވެސް ފުލުހުން އެކަން ދޮގު ކުރީތީ. ރުއްތައް ކަނޑަން އުޅުނު މީހުން ތިބި ގޮތަށް މޫނު ނިވާކޮށްގެން ސައިކަލެއްގަ ބަޔަކު ދަނިކޮށް، ފުލުހުންގެ ވެހިކަލުން ޖައްސާ ވައްޓާލާ، އެ މީހުން ހައްޔަރުކުރިކަން ދަންނަ މީހުން ފެނުނު މީހުން ތިބި. އެ ވާހަކަތައް މީޑިއާތަކަށް ވެސް އެރި. ނަމަވެސް ފުލުހުން ވަނީ އެކަން ދޮގުކޮށްފަ. ފުލުހުން އެކަން ދޮގުކޮށްފަ ވަނިކޮށް، ރައީސް ނަޝީދު ވަނީ އެކަމާ ގުޅޭ ވަރަށް ވަރުގަދަ ތަފްސީލެއް ދެއްވާފަ. ގާތްގަނޑަކަށް ދަންވަރު 3 ގަޑި 30 މިނެޓް ހާއިރު މަޖީދީ މަގު މާފަންނު ސަހަރާ ހިސާބު މާފަންނު ޕޮލިސް ސްޓޭޝަންގަ ދުއްވާ ކާރު S1606 ކަމަށް ލަފާކުރެވޭ ނަންބަރުގެ ކާރު، މޫނު ނިވާކޮށްގެން ކަތިވަޅިއެއް ޒާތުގެ ހަތިޔާރެއް ގެންގުޅުނު ދެމީހަކު އަރާތިބި ސައިކަލެއްގަ ކާރުން ޖައްސާ ވައްޓާލާ، އެ ދެމީހުން ހައްޔަރުކޮށް ފުރަގަހަށް ބިޑި އެޅުވި. މާފަންނު ޕޮލިސް ކާރުގަ އައިސް މޫނު ނިވާކޮށްގެން ތިބި ދެމީހުން ހައްޔަރުކުރި ދެ ފުލުހުންނަކީ އެ ސްޓޭޝަންގެ އޭ ޝިފްޓްގަ މަސައްކަތް ކުރާ ކޯޕްރަލް އަޙްމަދު ޝިނާޒް، ސަރވިސް ނަންބަރު 1812އާއި، ޝަމްރޫހް، ސަރވިސް ނަންބަރު 2367. މި ދެ ފުލުހުން މޫނު ނިވާކޮށްގެން ތިބި ދެމީހުން ހައްޔަރު ކޮށްގެން، ކޮމާންޑް ސެންޓަރގެ ޑިއުޓީ އޮފިސަރަކަށް ހުރި ސަބް އިންސްޕެކްޓަރ މުޙައްމަދު ޞަބާޙް، ސަރވިސް ނަންބަރު 1925އަށް ފޯނުން ގުޅާގެން ހާދިސާގެ މައުލޫމާތު ދެމުން ދަނިކޮށް، އެތަނަށް ސްޕެޝަލް އޮޕަރޭޝަންގެ ސަބް އިންސްޕެކްޓަރ އަބްލޯ އިބްރާހިމް، ސަރވިސް ނަންބަރު 1647 އައިސް އޭނާޔާއި އެކުގަ ހެން އައި ސްޕެޝަލް އޮޕަރޭޝަންގަ ދުއްވާ ވެހިކަލް ލަފާކުރެވޭ ގޮތުގަ S4101އަކަށް ހައްޔަރުކޮށްފާ ތިބި ދެމީހުން އެރުވުމަށް މާފަންނު ސްޓޭޝަންގެ ފުލުހުންނަށް އެންގި. އަދި އެވަގުތު އެތަނަށް މާފަންނު ޕޮލިސް ސްޓޭޝަން، މާފަންނު ޕޮލިސް ޝިފްޓް އޭގެ ޓީމް ލީޑަރެއް ކަމަށްވާ ސާޖަންޓް މުޙައްމަދު ޖައިޝަމް، ސަރވިސް ނަންބަރު 1717އާއި، ކޯޕްރަލް އާދަމް ޒުބޭރު، ސަރވިސް ނަންބަރު 2726 އައިސް، އަދި އޭގެ ތެރެއިން ޖައިޝަމް ޑިއުޓީ އޮފިސަރ މުޙައްމަދު ޞަބާޙް އަށް ގުޅާ މިކަމާ ހިތްހަމަ ނުޖެހިގެން ވާހަކަ ދައްކަމުން ވެސް ދެއްކުމުން ވެސް ހައްޔަރުކުރި ދެމީހުން ސްޕެޝަލް އޮޕަރޭޝަންގެ ވެހިކަލަށް ލުމަށް އެންގި. މީގެ އިތުރުން ސާޖަންޓް ޖައިޝަމް ހަމަ އޭނާގެ ފޯނުން މާފަންނު ޕޮލިސް ސްޓޭޝަންގެ އިންޗާޖް ސަބް އިންސްޕެކްޓަރ އަބްލޯ މަތީންގެ ފޯނަށް ގުޅާ ވާހަކަ ދެއްކެވި. ސާޖަންޓް ޖައިޝަމް މިބީދާއިން ކެޕިޓަލް ޕޮލިސް ޑިޕާޓްމަންޓްގެ ހެޑް ޗީފް އިންސްޕެކްޓަރ ފަތުހުއްލޯ ވަހީދާ ވެސް ވާހަކަ ދެއްކެވި. މި އެންމެން ވެސް އަމުރު ކުރީ ހައްޔަރުކުރި ދެމީހުން ސްޕެޝަލް އޮޕަރޭޝަންގެ ޓީމާ ހަވާލު ކުރުމަށް. މި ތުހުމަތުތަކާ ގުޅިގެން ޕޮލިސް ކޮމިޝަނަރ ހުސެން ވަހީދު ދެއްވި ޕްރެސް ކޮންފަރެންސްގަ ވިދާޅުވީ، ބަޔަކު ހައްޔަރު ކުރި ކަމަށް. ނަމަވެސް އެއީ ކޮންބައެއްކަން ހައްޔަރު ކުރި މީހުން ވެސް ބަލާފާ ނުވާ ކަމަށް. ތުހުމަތު ކުރަމުންދާ ކަންތައްތަކާ ގުޅިގެން އެބުނާ ސީނަކުން ފުލުހުން ހިފޭއްޓި މީހުންނަކީ ކޮންބައެއްކަން ޚުދު އެ ފުލުހުން ބަލާފާ ނުވާއިރު، އެކަން ގޭގޭގަ ނިދަން ތިބި ބަޔަކަށް އެނގޭނެ ގޮތެއް ހަމަ ބުއްދިއަށް ވިސްނާލާއިރުގަ ހަމަ ގައިމުވެސް ނެތް. މި ވާހަކަޔާ ރައީސް ނަޝީދު ދެއްކެވި ވާހަކަޔާ އަނެއްކާވެސް އެބަ ގުޅޭ. ގަސްކެނޑުމުގެ ތުހުމަތުގަ ހައްޔަރުކުރި ދެމީހުންގެ މޫނު ނިވާކުރުމަށް އަޅާގެން ތިބި ހުޑު އެ ދެމީހުން ހައްޔަރުކުރި ފުލުހުން ނުނަގާ ކަމަށާއި، އެއީ އެމީހުންނަކީ ސްޕެޝަލް އޮޕަރޭޝަންއަށް ނިސްބަތްވާ ފުލުހުން ކަން އިނގޭތީ ކަމަށް އެމީހުން ބުނޭ. އަދި އޭގެ ތެރެއިން އެކަކަކީ ސްޕެޝަލް އޮޕަރޭޝަންގެ ސްވޮޓް ޓީމްގަ ހަރަކާތްތެރިވާ މުސްތޮ، ޅަވިޔަނި ނާފަރު، މީމް އަލިފް، ގެމަންދޫގޭގަ ދިރިއުޅެމުންދާ މީހެއްކަމަށް ބުނެ، ފުލުހެއްކަމަށް ބުނެ. ސާޖަންޓް މުޙައްމަދު ޖައިޝަމް، ސަރވިސް ނަންބަރު 1717، މި ހާދިސާއާއި ބެހޭ ހާދިސާ ރިޕޯޓްގަ ހުރިހާ ވާހަކައެއް ދޮޅުސޮފްހާގަ ތަފްސީލްކޮށް ލިޔެފާ ވަނިކޮށް، އޭނާ މާފަންނު ޕޮލިސް ސްޓޭޝަންގެ އިންޗާޖް ސަބް އިންސްޕެކްޓަރ އަބްލޯ މަތީން ކާރިއަށް ހާޒިރުކޮށް، އެ ރިޕޯޓުން ބޮޑު ބައެއް އުނިކޮށް، މުޅި ރިޕޯޓު ބައިސޮފްހާގެ ރިޕޯޓަކަށް ބަދަލު ކުރުވި. އަދި މިކަމާ ބެހޭ ވާހަކަ ނުދެއްކުމަށް މަތީން ދަނީ ސްޓޭޝަން ފުލުހުންނަށް އަންގަމުން. ހުސެން ވަހީދު ވިދާޅުވީ ފުލުހުން އެފަދަ ކަމެއް ނުކުރާނެ ކަމަށް. އެހެން ނަމަވެސް އެކަން ތަޙްޤީޤުކޮށް ނުނިމެނީސް ހުސެން ވަހީދު ވިދާޅުވަނީ ކޮން ކަމެއްގެ މައްޗަށް ބުރަވެގެންތޯ ސުވާލު އުފެދޭ. އަޅުން ދަންނަވާލަން ބޭނުންވަނީ، ފުލުހުންނަކީ ރައްޔިތުންނަށް ޚިދުމަތްކުރުމުގަ ފަހަރެއްގަ ވެސް ފަހަތަށް ޖެހިގެން މަސައްކަތް ކުރަމުންދާނެ ބައެއް ނޫނޭ. ފުލުހުންނަކީ ފަހަރެއްގަ ވެސް ގާނޫނާ ޚިލާފު އަމަލުތަކެއް ހިންގަން މަސައްކަތް ކުރަމުންދާނެ ބައެއް ވެސް ނޫނޭ. އަޅުގަނޑުމެން މި ކުރަމުންދާ މަސައްކަތުގަ އަޅުގަނޑުމެންނެއް ގާނޫނާ ޚިލާފު އެއްވެސް އަމަލެއް ހިންގާކަށް، ކަމެއް ކުރާކަށް، ފުލުހަކަށް، ފުލުހުންގެ ގްރޫޕަކަށް އަމުރެއް ކޮށްފައެއް ނުވާނެ. އަދި އެފަދަ ކަމެއް އަޅުގަނޑުމެން ނުވެސް ކުރާނެ. ފުލުހުންގެ މައްޗަށް މީގެ ކުރިންވެސް ކުރެވިފައިވާ ބައެއް ތުހުމަތުތަކުގަ ހަގީގަތް އެބަހުރި. ފުލުހުންގެ ތެރޭގަވެސް ބައެއް ފަހަރު ކުށަށް އަރާގަންނަ މީހުން ތިބިކަން ޚުދު ފުލުހުންގެ ވެރިން ވެސް ވަނީ އެއްބަސްވެފަ. ހޯމް މިނިސްޓަރ ވެސް ވަނީ އެކަން ގަބޫލު ކުރައްވާފަ. ކޮންމެއަކަސް ފެންފޯއް ރުއްތަކެއްގެ މައްސަލަ މިވަނީ ބޮޑުވެފަ. އެސްއޯ ފުލުހުންނަށް އެކަމުގަ ވަނީ ތުހުމަތު ކުރެވިފަ. ރައީސް ނަޝީދު ވިދާޅުވީ، ސުމޯޓޯ މައްސަލައެއްގެ ގޮތުގަ އުއްތަމަ ފަނޑިޔާރުގެ އިސްނެންގެވުމުގެ މަތިން އެ މައްސަލަ ބެއްލެވުމަށް. ހޯމް މިނިސްޓަރ އުމަރު ނަސީރު ވިދާޅުވީ، އެކަން ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަނަށް ހުށަހަޅުއްވާނެ ކަމަށް. އިންތިޒާރު ކުރަން ޖެހެނީ ދެން އެތަނުން ނިންމަވާނެ ގޮތަކަށް. އަޅުމެންގެ މި މަސައްކަތްތަކުގެ އަދި ހަމަ މިއޮތީ ވަރަށް ޅަފަތުގަ. އެންމެ ފުރަތަމަ އަޅުމެން މި މައްސަލައިގެ ތަހުގީގާ ހިސާބަށް ދިޔުމުގެ ކުރީގަ އަޅުމެން ބޮލުގަ މިއަދު އެޅިފައި މި އިލްޒާމުން ސަލާމަތްވެވޭތޯ ވެސް އަޅުމެން މަސައްކަތްތަކެއް އެބަ ކުރަން.